ప్రపంచం, నువ్వు కలవబోయే మనుషులు, నువ్వు ఎదుర్కోబోయే పరిస్థితి చాలా రిస్కీ ఆపరేషన్ సోరీ. లైఫ్ ఇస్ ఎ వార్. నువ్వు ఒంటరిగా ఉన్నా, నీ చుట్టూ మనుషులున్నా, నీ పోరాటం నువ్వే చెయ్యాలి. పోలీస్ యూనిఫామ్ వేసుకుని కూడా డ్యూటీ చేయని వాళ్ళు చాలా మంది ఉంటారు. అదే పోలీస్ ఉద్యోగానికి రిజైన్ చేసి కూడా డ్యూటీ కోసం ప్రాణం ఇచ్చేవాళ్ళు వేలల్లో ఒక్కరే ఉంటారు. రౌడీ రాజకీయ నాయకుడు అవడం మామూలు ఎప్ప. ఈ డాక్టర్ పోలీస్ అవడం ఏంది కొత్తగా ఉంది. ఆట బానే ఉంది, ఆడేద్దాం.